阿 J。而家開呢個紅新玩具，開呢個紅新玩具。紅蓮哥斯拉。紅蓮哥斯拉。中唔中意呢個玩具啊？中意。咩名啊？你叫？紅蓮哥斯拉。條尾都要整喎。好，哥斯拉玩下啦，介紹打船。得條尾仲未得喎。點玩啊，哥斯拉？係咁嘅。你平時點玩啊，哥斯拉？你講嘢先得㗎。而家要打嗰啲船哥斯拉。哥斯拉打贏咗係嘛？轉身過嚟，哥斯拉望佢，你好少少。拜拜啦，哥斯拉。拜拜，哥斯拉。